Hilman mo eh. Ay, natin aja sa ngomong. 经典。打玻璃头。Nah, di Papua ada rumah. 你们有头要两肉，准备吃就好了哈。你说烤鱼来酸菜鱼啊？烤鱼用酸菜鱼啊？用那个酸菜炒一炒。直接放进去那个酸菜鱼。那我们做的这样。